안녕하세요. TV초록입니다. 오늘은 제 생일이어서 부모님께서 사준 이 미니 전동 청소기를 후기를 한번 해볼 건데요. 그럼 시작하겠습니다. 제 친구들이 준 이 강아지 인형들도 같이 하기로 했습니다. 자, 준비물은 이 청소기, 연필, 지우개가 있으면 됩니다. 자, 그러면 시작해 보겠습니다. 이거 일단 일로 튀어놓고요. 지우개를 하나 꺼내줍니다. 그냥 지우개를 넣은 건 상관없고요. 자, 그러면 연필로 글씨를 쓰도록 하겠습니다. TV초록. 자, 그럼 이걸 이제 지워보도록 하겠습니다. 미니어처가. 자, 이렇게 지우개 가루를 냈습니다. 이제 이걸 빨아들여 보도록 하죠. 자, 작동이. 자, 많던 지우개 가루가 다 사라졌습니다. 손에 붙지도 않아요. 자, 지금 이번에는 미니 청소기 후기를 말씀드렸고요. 이거는 홈플러스에서 쉽게 구매할 수 있어요. 학용품 코너 그쪽에 가면 이거 많아요. 다른 것도 있고요. 그럼 안녕. 구독 좀 해주세요.